నాకు హెల్త్ బాటుతనమే ఇవాళ నేను మరి ఊరెంట వాడంట బాటంట పోతా అంటే ఆడపిల్ల వస్తుందంటే నా ముఖం చూసి ఓ అమ్మా నీకు ఆస్తి ఎంత ఉంది ధనం ఎంత ఉంది ధాన్యం ఎంత ఉంది అని ఎవరు అడగబోరు నాదా. అమ్మా నీకు పిల్లలు ఎందరు మరి సంతానం ఎందమని అడుగుతారు నాదా. అందుకొరకు నాదా నాకు ధన ధాన్యం సంపద సిరి సంపదలు వద్దు. నేను కడుపుల పిల్లల్ని కనుక్కోవాలి, కనులు అరవెంచుకోవాలి, చేతార నేను పెంచుకోవాలి, నోటార నేను పిల్లల్ని పిలుచుకోవాలి. రేపు నేను కష్టకాలం కాలం చేసిన నాడు ముయ్యనీకి నలుగురు కొడుకులు ఒక్క ఆడిపిల్ల ఏడ్చేందుకు ఒక్క ఆడిపిల్ల నాకు కావాలి నాదా. నాకు నలుగురు కొడుకులను ఒక్క ఆడిపిల్లను పలమీమన్నది ఎల్లమ్మనైనా. ఓ బామా రేణుక ఎల్లమ్మ నువ్వు మొగుడు లేని మోక్షం భర్త లేని భాగ్యం పురుషులు లేని పుణ్యం కోరుకుంటున్నవే బామా. ఇవాళ లోకులు పలు కాకులు నీకు భర్త లేని భాగ్యం మొగుడు లేని మోక్షం మరి భర్త లేని సంతానం అంటే నలుగురు నాలుగు మాటలు అంటారమ్మా. నీకు సంతానం వద్దు ఇంకేమన్నా కోరుకోమన్నాడు. నువ్వు ఎన్ని చెప్పినా గానీ నవ్వును నాదా. లోకంతో నాకు పని లేదు, నలుగురితోని నాకు అవసరం లేదు నాదా. రేపు నేను చచ్చిన నాడు కాలం చేసిన నాడు నలుగురు మొయ్యాలి నన్ను ముంగట కుండబట్ట నీకు ఒక కొడుకు కావాలి, ఏడ్చేటందుకు నాకు ఒక బిడ్డ కావాలి నాదా. ఐదుగురు కొడుకులను ఒక ఆడపిల్లను నాకు ఫలమీయమన్నది ఎల్లమ్మ. మరి మునిరాజు ఎంత చెప్పినా గాని ఎల్లమ్మ ఇనబోతలేదు, మంకు పట్టు పట్టింది. ఎంతైనా గాని సంతాన ఫలం కావాలని కోరుకుంటున్నది. బామ్మా నీకు సంతానం కావాలంటే నా ఎద మీద ఉన్న బాణం బీకు. ఎద మీద బాణం బీకినట్టయితే మరి పారేటి రక్తంలో పరిచిరావుడు ఉడతాడు, డొల్లేటి రక్తంలో డొక్కలయ్య ఉడతాడు, సిల్లేటి రక్తంలో చిట్కలయ్య ఉడతాడు, మరి జారి పారే రక్తంలో జంపలే చుడుబడతాడు, మరి తొలిపోయే రక్తాన నీకు చిట్కలయ్య ఉడతాడైనా. ఇనికిపోయే రక్తంలో బిడ్డ సిరియాల గౌరమ్మనైనా. ఐదుగురు కొడుకులు ఒక బిడ్డను నీకు ఫలమిస్తున్నా బామా. నువ్వు నా ఎద మీద బాణం బీకినట్టయితే నా ప్రాణం వెళ్ళిపోతది. నా ప్రాణం వెళ్ళిపోయినాక తెచ్చిన ఎంగిలి బోనమే నాకు పిండాలు 3 పిండాలు పెట్టవే బామా అని జమదగ్ని వనం ఇచ్చినడు నాదా. మరి అన్నబోలే మరి రేణుక ఎల్లమ్మ సంతోషపడ్డది. మరి ఎద మీద ఉన్న బాణం బీకాలని చెట్టి 2 చేతులు పట్టింది. ఎద మీద బాణం బీకుతున్నది. ఎంత వీకిన గాని ఆ బాణం వస్తలేదు. ఎంత వీకిన గాని 2 చేతులు పట్టి దుసుకుంచిన గాని బాణం వస్తలేదు. మరి ఎల్లమ్మ ఎట్లా చేద్దు ఏం చేద్దానికి ఇట్లా కాదు అట్లా కాదనుకోని అమ్మ ఏరుగంతా పదము ఎల్లమ్మ